다 타자. 2차 절로 갈 거죠. 옷을 노래방 이틀 동안 날씨도 너무 받쳐주고, 예. 저도 첫날부터 저기 가방을 잃어버려갖고 많이 당황했는데 또 돌아오고 오늘 또 박기라 사장님 지갑도 잊어버렸는데 또 돌아오고 돈도 많이 들었었다. 옷도 돌아오고. 옷도 돌아오고 뭐 되는 말이라서 다 돼요, 그죠? 예. 그래서 3일 이틀 이제 내일 하루 남았지만 2박 3일 동안 참 뭔가 이게 야 우리 리더사님들과 함께 여행이라는 걸 이렇게 해보니까 되게 좋아요. 예, 좋고 기운이 통했는지 오늘 아침에 8시쯤에 PC방 사장님이 전화가 왔어요. 모르는 전화가 왔길래 제가 받았거든요. 스폰서. 예. 헐. 그 전화가 온 거예요. 누구세요? 그러니까 목소리 듣고 모르겠나 이러는 거예요. 목소리 듣고 모르겠네. 그래서 중국 계셨었는데 중국 계셨다는 소문 들었는데 이렇게 어머님이 편찮으셔서 한국에 한 일주일 왔다 그러더라고요. 어딨나 물어보시대요. 그러니까 대구 여기 우리 블랙투미사 리더사님들하고 여행 왔다니까 대단하다. 버티고 있으니까 되네. 예. 그렇게 말씀을 하시대요. 그래서 저기 대구 오면 한번 보자면서 힘들어서 큰 소리 내지 안 작은 예, 대구 오면 한번 보자면서 그러시더라고요. 어쨌든 이게 아멘 에너지로 하는 사업이잖아요. 예. 오늘 이렇게 제가 전화 정지용 사장님이 이렇게 좋은 느낌이듯이 앞으로 이제 여러분들도 여러분의 파트너들과 함께 이런 꿈들을 꾸지 않겠어요? 네. 그렇게 될 거라 믿고 남은 일정 잘 우리 소화하고 이 느낌 그대로 갖고 가서 파트너들한테 전해주자고요. 네. 하여튼 함께해서 너무 행복하고 기쁩니다. 감사합니다. 네. 정신적인 말씀은 마무리 때 듣도록 하겠습니다. 아끼고 아껴주시길 바랍니다. 선생님 건배사 한번 하세요. 건배사는 추워야 돼. 감사합니다. 잔치로 자, 잠시 음료수도 좋고 술도 좋고 보세요. 감사합니다. 여기에 다 있습니다. 액세스가 있잖아요. 마음은 있잖아요. 아멘 사장님 때문에 또 이런 이해하고 가는 맥주 한 잔씩 거예요. 혼자 막 가다 보니 저 다리가 길어가지고. 자, 손을 높이 들어. 뭐라고요? 바람은 배팅하겠습니다. 굿나잇. 앉을 수 섰지 말고 앉을 수 섰지 말고. 사과 누가 썼는지 몰라도 맛있네요. 김창규 사님 써줬습니다. 불을 누가 피웠는지 모르지만 따뜻합니다. 김창길 사장님이 피우고 있습니다. 김창길 사장님 박수. 자, 우리 한꺼번에 하트 사진. 하트. 나와 이제. 하나, 둘, 캠프파이가 안 보이네. 뭐야? 김진구선 나와야 된다니까. 왜 그래? 하나, 둘, 셋. 한 번 더 하나, 둘, 셋. 동작 크게 한번 해요. 만세요. 안 나올 텐데. 하여튼 시킨 거 나간다니까. 그대로 있어요, 그대로. 우리 손도 다 잡고 하죠. 그거 하지 마야 돼. 잡아야 된다는데? 소리 줄여줘, 소리. 오늘 녀석이야. 네. 우리 손재모사님의 스폰서 PC방 사님께 사파이어를 등치하고 그 인사를 저는 통화를 했거든요. 친구야, 이제 내가 너의 회원이 되겠다. 선생님한테 달달해서 땡기하는 거 아니야? 맞지, 맞지. 아니 저는 통화를 한 번씩 하고 있었어요. 미리 옷을 먹어버리는데요. 어차피 내 회원에서 어차피가 내 그룹이잖아. 사장님은 어디 아니 그때 김민우 사람도 PC방이야. 저는 PC방에 공짜로 갖는 아주 먼저 불량. 당연히 먼저 들어가. 아 여기가 원래는 먼저 갔지. 우리 도영이 PC방 알바 시키자. 그리고
뭐야 하고 있어요. 아니네. 저를 기준으로 해서 저기 왼쪽으로 시계 방향으로 그냥 이 드림데이에서 있었던 그 기억이라든가 앞으로의 그냥 느낌, 계획을 뭐 하고 싶은 대로 하시기를 부탁드리겠습니다. 피미장님. 네. 네, 대구에서 사업하고 있는 피미장입니다. 새마을금고 다녔고요. 그러면 하지 말고. 아니, 잠시만요. 여기는 기본적으로 전부 다 예쁘다, 주민들 사인들 계시지만 처음 뵙는 분이 있습니다. 그래서 네. 전년직까지 해주시는 게 맞습니다. 예. 네, 저 새마을금고 다녔었고요. 강력한 안티로 1년을 계기다가 지금은 아메이만 하고 있습니다. 아메이 사업을 선택했는 게 너무나 이 시간이 지나고 나니 너무나 잘한 일이라 생각이 들고요. 제 인생의 가장 현명한 판단이 아니었을까라는 생각을 합니다. 그리고 오늘 이렇게 우리 드림 투어를 주최해주신 손재모 정재원 너무 감사하고요. 같이 해주신 파트너사님, 형제 레거사님들도 너무나 좋은 추억이었고 리더십 여행도 너무나 좋았는데 이 여행이 더 좋은 여행인 것 같아요. 그래서 우리 해마다 계속 이렇게 올 수 있으면 좋겠고요. 항상 이 자리를 지키고 이 자리에서 미끄럼이 되어서 저도 성장할 수 있는 사업가 꼭 되겠습니다. 감사합니다. 대구 검단동에서 사업하는 권현영입니다. 저는 이 사업하기 전에는 결혼하기 전에는 행정사무원으로 일을 했었고요. 학교에서. 그리고 결혼해서 두 아이 키우면서 연년생 키우면서 이 사업을 부부 사업으로 하고 있습니다. 저희는 신랑 친구 부부로부터 이 사업을 전달받았고요. 신랑 친구가 10년 전에 저희한테 알아보라 했던 아메이는 전혀 안 들렸었거든요. 근데 10년 후에 보니까 아메이가 너무 잘 되고 있더라고요. 그게 솔직히 아메이인지도 자세히 몰랐었는데 10년 후에 돌아와서 보니까 안 한 게 되게 후회되더라고요. 그래서 정말 열심히 했고요. 2년 만에 파운더스 플래티넘도 있고 저희 부부가 이 자리에 있는 게 지금 저는 되게 믿기지도 않지만 행복합니다. 파주에서 혼자 사업했었거든요. 파주에서 내려온 지 6개월 좀 넘었었고요. 그리고 위에서 진짜 어제도 얘기했었는데 저 동양하듯이 애프터 동양하고 세미나 동양하고 그러면서 저희는 저희만 혼자 있다고 절대 생각한 적 없습니다. 스폰서가 항상 옆에 있었고요. 내려오시면 형제 사장님들이 정말 저희 반가이 맞아주셨거든요. 그래가지고 이 사업이 너무 뜻깊다고 생각하고요. 저희가 힘든 시기에 저희가 아메이 사업을 안 하고 있었으면 정말 저희 인생이 너무 힘들었을 것 같아요. 근데 지금은 정말 잘 지내고 대구에 이사 와서 이렇게 행복한 시간을 보낼 수 있다는 게 너무 행복하고요. 이젠 손재무 동교사님의 첫 번째 다이아몬드 데이가 되겠다고 다짐을 했고요. 다이아몬드는 보입니다. 우리 딸내미가 이제 FC 화이팅이라고 하네요. 끝까지 해내겠습니다. 권영 화이팅! 예, 대구 금남동에 살고 있는 오트입니다. 저는 유치원 때 친구로부터 이 사업을 알아듣고 하고 있고요. 지금 파주에서 인재 관련 사업을 하다가 지금은 이제 대구에서 이제 부부 사업으로 같이 공부하면서 하고 있고요. 저도 이런 자리가 되게 좀 계속 낯설고 아직은 그런데 그걸 보니까 제가 그냥 아직 뭔가 행동을 못하는 것 같아요. 그래서 이번 기회로 다시 진짜 제가 뭔가 시스템 배우면서 행동할 수 있는 그런 부분을 좀 꼭 만들고 싶고요. 그리고 이런 자리에 저희 파트너도 이제 같이 하는 분들이 있으니까 이제 함께 꼭 오고 싶고 저희도 작지만 이런 기회를 좀 또 만들어서 대구에서 이제 같이 이렇게 좀 진짜 형제 그룹 사장님들이랑 하나하나씩 같이 진짜 즐겁게 이 사업 만들어가면서 또 다른 진짜 친구가 여기서 만들어지는 것처럼 항상 이걸 누리고 싶습니다, 이제는. 그래서 저도 그 꿈 놓지 않고 끝까지 외조하면서 또 저도 행동하면서 같이 외치는 거 꼭 만들어 가고 싶습니다. 네, 대구 용산동에 살고 있는 이은영입니다. 저는 구청에 계약직으로 근무하고 있을 때 직장 동료로부터 이 사업을 전달받고 지금은 아메이만 하고 있습니다. 이런 자리를 또 마련해 주셔가지고 너무 감사하고 맨날 형제그룹 사장님들하고 사업만 하다 보니까 이런 시간이 참 부족했던 것 같은데 진짜 이렇게 이제 2박 하면서 더 많이 친해질 수 있고 이런 것들을
좀 더 다 같이 이제 누린다는 게 더 현실로 와닿았던 그런 시간인 것 같아요. 그래서 하면서 많이 참 생각이 많이 드는 시간이었고 파트너 사장님들도 같이 정말 함께 하고 싶다는 생각을 했고요. 또 스폰서님도 같이 왔으면 더 좋았겠다는 생각도 했고 네, 또 많이 네. 기분 좋은 날에 왜 자꾸 네. 그러니까 좀 더 많은 분들하고 함께 했으면 더 좋았겠다는 생각이 들어서 그렇고요. 어제 또 우리 한잔하면서 형제그룹 사장님들하고 진짜 다이아몬드 같이 외쳤는데 정말 같이 해내고 싶고 이제 더 유피인을 망설일 이유가 없다는 생각을 했고요. 저도 여섯 내고 꼭 다이아몬드 해내겠습니다. 파이팅! 네, 반갑습니다. 구매 사업은 큐사파의 신부장입니다. 여기 어디죠? 제주도. 여기 우리 와 있잖아, 그죠? 저는 기억나요. 제 파트너님하고 제주도 가자고 90, 11, 12에서 제주도 가자고 진짜 많이 외쳤던 것 같아요. 그래, 사실 파트너님과 같이 와 있기도 하고 이렇게 만들어가는 사업인 것 같은데 저도 제가 그랬네. 22년간 구미공단에서 반도체에서 3교대 근무를 22년 동안 했었거든요. 나름 되게 열심히 살았었고 이게 천직이고 이렇게 살면 다 해결될 거라고 생각하고 살았었는데 결론은 해고되더라고요. 그래서 장사는 하지 말고 장사를 해봤고 되게 힘든 과정에 이제 같이 일하던 여사원들이 이제 아메리카 와서 지금 6년째 하고 있습니다. 그래 그렇지만 요 파트 사람들 같이 와서 너무 좋은 것 같고요. 여기가 제주도잖아, 그죠? 그러면 제주도 왔으면은 이제 또 나트랑도 또 이후에 여행지도 계속 같이 갈 수 있는 거잖아요. 여기 계신 분들 계속 같이 갈 거잖아요. 그렇게 만들어 갈 거고 이 자리를 진짜 전 원년 멤버는 아니지만 한 6년 전에 할 때 손정선 이사 오시기 전에 옥상에서 우리 삼겹살 파티 할 때 그때만 12명 이렇게 다 모였는 게 12명이 이 정도 돼서 삼겹살 그래서 구워 먹고 이런 적이 있었거든요. 그때 그런 거 비하면 지금 오늘 제주도 와서 이러고 있는 거잖아요. 그죠? 오늘도 회 너무 아깝더라고. 막 너무 양도 많고 막 종류도 많은데 더 진짜 막 맛있게 먹고 싶은 그런 자리에 와서 제주도 와서 그렇게 하고 있더라고. 우리가 너무 좋은 것 같고요. 저도 6년을 했는데도 아직도 되게 못해요. 한심하기도 하지만은 더 변해서 아까 우리 고영사님이 듣듯이 저도 다이아몬드 돼서 같이 우리 다이아몬드들을 다 돼서 이렇게 이런 파티 했으면 좋겠습니다. 화이팅입니다. 안녕하세요. 대구에 살고 있는 윤지연입니다. 저는 자영업 전자담배 할 때 스폰서님께 전달받고 지금은 아메이만 하고 있고요. 정말 꿈마을 팀에서 스폰서님 함께 해주셨기에 이 자리에 와 있는 게 너무 감사하고 그냥 저도 그 명단 딱 봤을 때 PT 이하는 딱 2조밖에 없더라고요. 저도 성장해서 정말 PT가 되어서 이 자리에 왔으면 정말 더 좋았겠다는 생각도 드는데 스폰서님 함께 있지만 저도 이 자리에 와 있으면서 또 정말 어딘가에 있을 제 파트너와 다 함께 되는 정말 함께 이 자리 하면 정말 좋겠다는 생각도 들었거든요. 정말 PC방 사장님은 그 유명하신 PC방 사장님 버티니까 연락 오는 것은 저도 이 자리에서 정말 아까 우리 같은 방송 사장하고 얘기했지만 정말 이 자리에서 버텨내는 건 잘할 수 있지 않겠나. 제가 잘할 수 있는 건 그거일 것 같아서 정말 이 자리 계속 지켜내서 저도 PT도 해내고 펀드스 PT 정말 계속 또 성장해서 그 다음에 꼭 함께할 제 파트너 저도 새를 꼭 찾아서 다음에 이 자리 꼭 함께 꼭 성장하는 사업가 되겠습니다. 윤지연 화이팅! 잠시만요. 골프도 전반 무한을 뭐 그늘 집에 잠시 드는데 자 잔을 한 번만 거기만 나이는 별도로 안 되지. 그늘집에 와요. 그럴집에. 이제 하나 둘 셋 하면 고 다이아몬드입니다. 하나 둘 셋. 고 다이아몬드! 고 다이아몬드! 다이아몬드 없어요 소리. 감사합니다. 인사 받는 다이아몬드 가야죠. 다이아몬드. 그죠? 빨리 help해야 그죠? 보이네. 저 싸가 씹으면 안 되나? 어쩔 수 없네. 오늘 시간이 없었어. 지금 한데 노가리인데? 뭐 섞여 있어요. 그 명태도 있고 뭐 있어요. 지포랑 뭐 섞여 있어. 오징어. 정주혁 사장님 그때 자 없었어요. 이어서 몇명 없었어요. 진행을 하도록 하겠습니다. 그때 오전 자 어제 구미에 살고 있는 피어나가
네, 저도 직장 생활할 때 아메를 전달받고 지금은 아메사 한번 하고 있고요. 제가 이제 40 중반을 가려고 하는 중인데요. 살아오면서 가장 잘 선택한 게 제가 고등학교를 상학계 간 거였고요. 그래서 아메를 만날 수 있었던 것 같아요. 제가 정말 가고 싶었던 곳은 인문계였거든요. 근데 가정 환경상 원하는 곳을 갈 수 있는 환경이 아니더라고요. 그래서 선택한 게 빨리 그럼 돈 벌자. 그렇게 나온 직장을 통해서 회사 언니를 만나고 그렇게 되면서 또 아미라는 걸 만날 수 있었던 것 같지 않나 그렇게 생각하고요. 제가 그래서 선택이라는 게 살아오면서 고등학교 때는 정말 농땡이 많이 피웠어요. 365일 중에 한 360일은 집에 안 들어갔으니까. 진정한 농기인데. 진정한 농기인데. 근데 그렇다고 뭐 아주 뭐 잘 나쁜 길을 가진 않았어요. 그냥 친구가 좋아서 놀았을 뿐이었기 때문에. 네, 술을 마셨습니다. 고등학교 때 술을 마셨어요. 네. 근데 그게 저에겐 되게 큰 의미가 있었던 것 같습니다. 돌아보면. 그렇게 내가 원하는 걸 한번 경험해보고 나니까 사회 나와서는 정말 잘 살았어요. 모르는 기반도 생겼었고 다른 길로 안 빠지려고 되게 노력했었고 그게 그런 경험들이 내 인생을 조금씩 바뀌어가는데 아미란 도구가 저희 왔을 때 제가 더 나은 삶으로 갈 수 있는 방법들을 이 안에서 계속 가르쳐주고 있으니까 정말 저라는 사람도 조금씩 더 나은 사람, 조금 더 나은 사람으로 바뀌어가는 게 참 고맙고 감사하다는 생각이 듭니다. 여행은요, 다른 것 자체가 되게 즐겁잖아요. 근데 돈 안 드는 여행이 더 즐거워요. 그러니까. 근데 내가 베풀 수 있는 여행은 훨씬 더 재밌는 것 같습니다. 그렇겠죠. 저도 이 안에서 성장해낼 거고, 남의 안에서 정말 성공했다. 정말 니는 성공했다는 말 지금도 듣고 있는데요. 근데 이 안에서 정말 내가 원하는 성공, 그 성공을 위해서 계속 달려갈 거고 저도 내년에 다이아몬드 꼭 이루겠습니다. 파이팅! 베풀어 주세요. 베풀어 주세요. 좀 쉬다가 나온 거 아니에요? 다음에 계속 쉬고 있을 거야. 잠시만 못 자요. 아니 술을 안 먹는 게 신은. 네, 반갑습니다. 구미에서 사업하고 있는 박창래입니다. 지금 코롱에 근무하고 있고요. 지금 한 23년째 근무하고 있어요. 10년 전에 이제 35살에 명예퇴직하고 뭔가를 이렇게 계속 찾는 도중에 아메 사업을 만나서 지금 진행하고 있고요. 이렇게 2박 4일 여기 제주도 오기 한번 예전에 예정됐었잖아요. 이렇게 그 설레임이 벌써 한번 여기 도착해서 시간이 한번 2박 3일이 한 이틀이 흘렀는 것 같아요. 너무 이렇게 좋은 것 같아요. 이게 사실 일상을 잊고 항상 이렇게 아메 사업 하면서 좀 이렇게 머리도 아픈 적 많잖아요. 이렇게 와서 그냥 다 잊고 그냥 한 이틀 동안 있는 게 너무 좋고 감사하고 드는 생각이 다음에는 누군가가 내가 또 다시 또 현업으로 돌아가면 물론 직장생활하면서 아메 사업 하지만 누군가가 파트너 같이 진짜 같이 또 이런 데 같이 올 수 있는 그렇게 했으면 참 좋겠다 그런 생각이 많이 들었어요. 그래서 현업에 가서 당연히 그래야 할 거고 그렇게 만들 거고 해낼 것이고 그렇게 할 것입니다. 진짜 이렇게 이런 자리에 마련해 주셔서 너무 감사하고 진짜 소중한 시간 너무 감사하고 저도 계속 노력하고 더 배우고 발전해서 분명히 저도 다이아몬드 해내는 사업자가 있습니다. 파이팅입니다. 네, 뉴스아파의 하지은입니다. 네, 저는 대학 다닐 때 이 사업을 대학 선배로부터 전달받았고요. 그 대학 선배님이 저희 신랑이고 선재모 정주현 사장님이시고, 네, 저도 그냥 직장 대신 선택한 아메이였거든요. 100만 원이 인쇄 수입처럼 매달 평생 증가 상속된다고 하니까 직장 대신 선택한 아메이였는데 이런 날이 올 줄 몰랐습니다. 여기 형제그룹 사장님들 그리고 스폰서 파트너들과 함께 제주도 오게 된 일이 정말 꿈 같은 일이고 너무 좋아요. 날씨도 너무 2박 3일 동안 좋더라고요. 그래서 너무 좋은 것 같고 한편 또 이렇게 생각했어요. 여기 계신 분들이 다 다이아몬드가 돼서 이제 스폰서님을 저희가 모시고 가는 여행도 저는 꿈을
꾸어야 되겠다 이런 생각을 했고 이 꿈이 묻어두는 것이 아니라 여기서 꿈은 이루어내는 것이라는 걸 배웠거든요. 그래서 다음에는 기회가 되면 더 많은 분들하고 올 수 있도록 그러면 제가 좀 더 높은 핀으로 성장을 해야 되겠다는 생각을 했습니다. 2020년 에메랄드, 2021년 다이아몬드 꼭 해야 됩니다. 하지만 화이팅! 안녕하세요. 대구에 사는 노현태입니다. 오늘 가정여행 와서 너무 즐거웠고 지금 학교 생활하다 춤만 논다고 미팅도 잘 안 나오는데 다음부터 나오려고 노력하겠습니다. 약속. 안녕하세요. 대구에서 직장 다니면서 위생 매립장에 기금 관리하는 곳에 근무하면서 이제 투잡 지내고 있는 플래티늄 박기라고요. 저는 뭐 여행을 썩 좋아하는 편이 아니거든요. 아메의 목표를 여행으로 잡으면 이 사업이 쉽다고 하던데 여행을 별로 안 좋아했던 저에게 이제 손점 사장님이 한 날 그러더라고요. 파트너가 여행을 좋아하면 어떡할래 이러시더라고요. 마침 저희 파트너 사장님도 여행을 너무 좋아해요. 그래서 내가 여행의 목표를 두는 게 아니라 파트너의 목표를 여행에 두면 얼마나 좋지 않을까 이런 생각을 해봤고요. 아메 사업이 나 혼자만 잘 되는 사업 같으면 저 이거 정말 쉬웠을 것 같아요. 왜냐하면 딱 봐도 제가 파워풀하게 보이잖아요. 본 사람마다 열정이 넘친다. 뭐 쇠도 씹어 먹겠다. 그리고 소도 때려잡겠다. 그래서 나 혼자의 열정으로만 가는 사업이면 이 사업 정말 안 잘했겠나 싶은데 아니더라고요. 나를 통한 다른 사람의 성공을 도와야 내가 성공하는 거라서 제가 여기 2박 3일 지켜보면서 수많은 사장님들의 파트너 사장님과 또 형제레그 사장님들하고 스폰서님을 지켜보면서 어떤 리더가 되어야 되는지를 제가 조금 배워야 되겠다 생각이 들더라고요. 그래서 강한 사람이 아니라 사람들이 좀 따르는 리더가 되려면 내가 좀 많이 내려놔야 되는데 저는 그게 제일 큰 숙제거든요. 제가 내려놔야 아직도 뭔지 모르겠어요. 저는 아직도 우리 참 바보 같은 단체잖아요. 그죠? 맨날 책 읽고 공부하고 미팅하면서도 반성하는 사람들이잖아요. 맨날 부족하다고 반성하고. 그죠? 그래서 이런 바보 같은 어른들 속에서 내가 평소에 강하게 해야 된다는 이미지 좀 내려놓고 나를 좀 더 사랑하는 방법 이런 거 그걸 잘 할 줄 몰라요. 잘. 그래서 그 변화를 좀 빨리 해서 우리 파트너들이 이 속에 좀 많이 참여할 수 있도록 이 좋은 거를 같이 누릴 수 있도록 그게 지금 제 목표고요. 열심히 해서 손재무 사장님의 첫 다이아몬드가 저는 항상 외쳤었거든요. 근데 여기 맞네요 보니까. 첫 다이아몬드. 그래서 동시에 되면 좋겠어요. 동시에 되면 좋겠어요. 같이 선의 경쟁을 하는 그런 이 속에서 좀 서로 으쌰으쌰해서 저도 열심히 뛰어보겠습니다. 파이팅입니다. 36회면서 이제 18호 돌아왔습니다. 쉬어. 한 바퀴 이제 반쯤 돌았잖아 지금. 쉬어. 서럽다 이제 그래. 자, 너무 자주 꿈마을 하면 배팅 하겠습니다. 네? 자, 꿈마을 하면은 배팅 하겠습니다. 꿈마을! 정국상 화이팅 안 하나? 화이팅 했어요. PD는 조용히 해야 돼요. 오늘 PD. 정 PD. 바람 까야겠다. 여기 있네, 여기서 바람이. 네, 사는 이나영입니다. 네, 저도 보험회사 근무하면서 아메이사업 투잡을 하고 있고 아메이사업은 회사 동료 언니로부터 전달을 받았습니다. 전달을 받고 강의사항 계속 나오면서 현실 적용되었고 지금은 제 노후와 미래를 위해서 지금 열심히 만들어가고 있습니다. 네, 일단은 정말 이렇게 힐링 같은 시간을 좀 이렇게 베풀어 주셔서 정말 좀 많이 힐링이 되고 좀 많이 여유를 느낄 수 있는 좀 그런 시간이었던 것 같고 또 제가 제주도를 지금 한 두세 번 정도 왔었던 것 같은데 친구들이랑 또 이렇게 아메 하면서 또 처음이거든요. 근데 또 이 자리에 오니까 또 혼자 있는 게 아니고 또 형제금 사장님도 있고 스폰서도 있고 파트너가 같이 있으니까 조금 더 의미 있는 시간이 됐던 것 같습니다. 네. 저는 좀 짧게 할게요. 네, 그리고 이곳에 오니까 진짜 에너지가 넘치는 그런 분위기잖아요. 그래서 오늘 또 생각이 또 들더라고요. 항상 제가 하는 일이나 지금 아메 하고 있는 일이나 제 그룹에 나중에 그룹이 더 생기면 에너지 넘치는 리더가 되겠다는 생각을 정말 많이 또 오늘 했었거든요. 그래서 그러기 위해서 저도 참 많이 다져지고 변화해야 되는 그런 좀 시간이 필요한 것 같아서 더 열심히 노력하고 회계년도 안에 사운드 스플릿 마감하고 저도 사파이어 에메랄드 꿈꿀 수 해낼 수 있는 그런 사람이 되었습니다. 이나 화이팅!
안녕하세요. 구미에 살고 있는 김정입니다. 현재 반도체 회사를 다니면서 아메 사업 하고 있고요. 이 사업은 직장 동료로부터 전달받았습니다. 처음 전달 받을 때는 20대 때 받았고요. 그때는 정말 이 좋은 아메를 알아듣지 못했었고 제품만 정말 열심히 쓰는 소비자로 있다가 회사 파업하고 그리고 결혼하고 2아이를 낳으면서 추가 수입이 필요하더라고요. 예, 그때 이런 자리에 다시 나오게 되었고요. 지금은 저희 가족의 미래와 노후 때문에 이 사업을 하고 있고요. 이렇게 좋은 자리 마련해 주셔서 너무 감사하고요. 이 자리에 파트너랑 같이 왔으면 좋겠다는 생각을 또 했었고 스폰서님들이 항상 얘기하시는 게 리더십 세미나 가셨을 때 파트너 왔으면 좋겠다는, 같이 왔으면 좋겠다는 그 마음을 여기서 오늘 이 자리를 하면서 조금 느낀 것 같고요. 그렇게 이제 리더십 여행에 꼭 함께 스폰서님이랑 갈 수 있도록 루비 해내고 그리고 더 배우고 행동해서 파트너들과 함께 여행 갈 수 있도록 행동하겠습니다. 김자 화이팅! 예. 아, 잘 보이면. 목소리 잘 나왔던데. 잘 먹었어요? 어제 갔는 게 아직. 어제 노래 본데 자꾸 마이크를 뺐어가지고. 예, 대구에 살고 있는 정수입니다. 직장 생활하면서 이 사업 하겠습니다. 이 사업은 직장 생활 할 때, 지금도 하고 있죠. 예. 형 가게에 앉아 있는데 항상 저는 솔직히 직장 생활 하면서 술을만 쓰면서 현실 점검이 되어 있는 상황이었습니다. 왜냐하면은 현실적인 문제를 생각하니까 도저히 이룰 수 없는 어떻게 내 삶을 바꿀 수 없기 때문에 제가 선택했는 건 술이었고 그 술을 계속 먹다 보니까 하루는 쉬어줘야 되잖아요. 그래서 형 가게에 앉아 있는데 처음 본 사람한테 이 암의 이야기를 들었고 그래서 미팅장 오게 됐고 그 미팅장 속에서 꾸준히 제가 잘할 수 있는 거 한 가지 그냥 꾸준함 그거 하나를 가지고 계속 이렇게 왔는 거고요. 그 속에서 조금씩 엄청나게 부정적인 사람이 조금씩 긍정적으로 돌아가고 있고 그 긍정적으로 되는 마음 속에서 하나의 꿈들이 하나하나씩 이루어지는 것 같습니다. 오늘 이렇게 또 와가지고 진짜 좋고요. 솔직히 어떤 장소도 중요하지만 그 장소보다 어떤 분들하고 오는 게 더 중요하다고 생각하거든요. 그래서 이렇게 형제레그 사장님, 파트너 사장님, 스폰서 사장님 이렇게 같이 와가지고 진짜 좋고 그래서 저는 솔직히 어제 안 자고 싶었는데 파트너 사장님 너무 힘든 것 같아가 빨리 재웠습니다. 장기하게 뻗었는데. 네, 어제 저는 솔직히 다 기억하고 있거든요. 네, 왜냐하면 이걸 예, 다 기억하고 있죠. 왜냐하면은 제가 좋아하는 사람들이기 때문에 제가 기억을 해야 되지 않습니까? 그죠? 하고 그 기억력이 중요한 게 아니고 그 속에서 제가 어제 밤에 했는 행동, 행전의 그 사장님한테 이야기했는 행동, 꼭 그 행동 말했는 거에 내가 책임지고 내년에 꼭 다이아몬드 갈 수 있는 그런 사업들. 참고로 정선 사장님 어제 샴페인 사줬는 거 저 바다에 터뜨렸습니다. 알고 있어. 안녕하십니까. 구미서 사업하는 김창규라고 합니다. 저는 회사에서 다니다가 회사 일을 하다 손가락을 다쳐 병원에 있을 때 지인으로부터 사업 전달받았습니다. 그래서 지금 투잡으로 같이 진행을 하고 있고 저는 아랫게 공항에서 비행기를 타면서 딱 느꼈습니다. 느끼면서 제가 또 다짐을 했는 게 매년 여행을 가리라. 내가 비행기를 꼭 타리라. 또 하나는 우리 항상 손영사님이 말씀하셨듯이 비행기가 뜨는 구간이 있다고 말씀하셨습니다. 그래서 저는 비행기 타면서 그게 딱 느껴지더라고요. 속도로 가다 어느 순간은 속력을 계속 그 속도를 유지하고 더 나가야지만 할 수 있다는 그 말이 계속 떠올라서 그것만 생각이 들더라고요. 그런 마음으로 기쁜 마음으로 왔고 어제도 우리 여러 파트너랜들 형제레그 사장님들 뭐 조언이다 뭐 말씀들 기운들 정말 많이 느꼈고요. 권상매 사장님이 뭐 어디 두바이 가는 거 믿어 의심치 않다는 말이야. 정말 심쿵하더라고요. 그 말 한마디에. 그래서 저도 무조건 갈 수 있다고 믿고 있고 제가 뭐 잘못한 거 뭐 부족한 거 이런 걸 채워 나가려고 했는데 그보다는 그냥 장점을 부각시키고
부정적이고 이런 것들을 무조건 깡그리 없애고 이제 긍정적으로 나가자 이런 마인드를 가졌거든요. 정말 아까도 보는 책을 저는 5분이라도 짬 내가 책을 읽으려고 하는데 그 책 속에 다 있더라고요. 영상이 나 있는 책 속에. 그 책에도 보니까 며칠 전에도 좀 안 돼, 뭐 움츠러졌고 이러니까 반품이 들어오고 이렇더라고요. 그러니까 무조건 우리 김종현 사장님도 말씀하셨듯이 절대 긍정, 초긍정. 저는 우리 아들한테도 계속 그래 말하면서도 나도 그렇게 긍정적인 마인드를 갖고 있나 한번 생각을 해봤거든요. 그러니까 지금 무조건 초긍정, 절대 긍정으로 부정적인 거 없애고 제 강점을 살려서 무조건 이 속에서 무조건 해내겠습니다. 무조건 해내고 형제 레그 사용하고 같이 여행도 가고 같이 손잡고 정말 정상까지 올라갈 수 있는 그날까지 화이팅입니다. 김철 화이팅! 네, 안녕하십니까. 저 구매에서 사업하고 있는 황차동입니다. 이 술을 너무 좋아하는데 애프터 돌아올 때 생각하니까 술이 맛이 없네요. 너무 긴장도 되고 이랬는데 빨리 끝난 편이 못쓸 것 같은데 저는 저 같이 살고 있는 김영사님한테 전달 받았고요. 처음에는 제가 조금 반대했는데 따서 많이 반대했다고 그러더라고요. 그래 지금은 3년밖에 안 되는데 뭐. 지금은 많이는 아니지만 조금씩 변해가고 있습니다. 변해가고 있고 오늘 4월달은 제가 저 PT 되면서 오크힐도 갔다 오고 두 번째 또 아메에 대한 보상을 받아보니까 너무 좋고요. 가면서 너무 많이 느꼈어요. 뭐 무슨 뭐든지 겪어보면 그걸 안다가 더 이제 열심히 해야 되는 생각도 들고 정말 더 노력해야 될 생각도 들고 너무 이자가 너무 뜻깊고요. 그 바람에 이제 두바이도 더 가고 싶은 마음이 생겼어요. 꼭 올해는 정말 남은 5개월 열심히 해가서 두바이 가고 또 제가 다이몬드 되면 이 자리를 만들 수 있는 사업자 되겠습니다. 자, 화이팅! 술 좋아하는 황사님. 자, 잠시 이제 마지막 9월 남겨놓고 9월 남겨놓고. 마지막 나이놀이 소주 전에 맛있겠다. 자, 소주 이번에는 고 루비 고 나트랑 하겠습니다. 하나 둘 셋 하면은 고 루비 고 나트랑. 자, 잔을 채우고 잔을 높이 들고 하나 둘 셋 고 루비 고 나트랑. 고 두바이. 같이 갑시다. 고 두바이. 고 두바이. 네, 안녕하세요. 대구에서 직장생활하며 아메사업 진행하고 있는 강경진입니다. 저도 금을 좋아해서 금빵집 놀러 갔다가 금빵집 사장으로부터 아메를 들었는데 저는 제가 이렇게 만만하냐고 이런 거 안 한다 했었습니다. 6개월 동안 페이다녔던 아메이가 한 번에 그때 신부중 사장님이 족발 먹어보면서 맛있어서 다음에 또 놀러 가야 했을 때 손님 사장님 사업 설명 듣고 이거면 제가 원하는 추가 수입을 얻을 수 있겠다. 둘째 낳고 나서 제한테 쓸 30만 원이 부족했었는데 이거면 한 30만 원, 50만 원 벌 수 있겠다 시작했던 아메이가 저희 노후, 저희 부모님의 노후, 저희 자식 때까지 노후를 책임질 수 있다 생각하고 된다 했을 때 3개월만 SP 가고 플루티늄도 그때 엑세스 폴파티 갔을 때 한 번 났던 사람 목코에 갈 수 있다는 그 말로 믿고 했는데 제가 가고 저희 파트너 사장님 가고 또 제주도도 갈 수 있다 했는데 지금 같이 와 있는 게 저도 너무 뜻깊고요. 근데 해했던 것 같아요. 아니한 그 월급에 주위에서는 평생 직장이라고 하는데 그 한 달 한 달 나오는 월급에 제가 너무 안주했던 것 같고 지금도 외삼촌 회사인데 절대 잘리진 않겠죠. 회사가 망하지 않는 이상. 근데 이 놀러 나오면서도 제가 원하는 제가 연차를 썼는데 30분 동안 닦였는데 또 수요일도 또 이제 분당 가야 돼서 근데 제가 제 시간을 제 맘대로 못 쓰고 지금 신랑이랑 같이 왔는데 신랑이 정말 낯가리 많이 해요. 그 술을 입에도 못 대니까 저희 박하나 사장님하고 제부랑 지나거든요. 근데 너희랑 오면 정말 재밌겠다는 말을 하더라고요. 꼭 내년 나때랑 저희 파트너 사장님 손잡고 저희 박하나 사장님 손잡고 다 제가 진짜 종교사님 했거든요. 제가 흔들릴 때 사장님 제발 제 손 놓지 말아주세요 했는데 진짜 제 같은 파트너 넣으면 안 된다 생각하는데 진짜 더 열심히 해야 됐고 복지 잘 해가지고 꼭 이 속에서 성장하는 사업가 되겠습니다. 강기주 화이팅! 나중에 자기 조건 한번 해줘요. 올 것이 맞습니다. 아직도 이 스피치가 좀 어색한데요.
안동에서 사업하고 있습니다. 권상배입니다. 다시 한번 정주영 손재모 사장님한테 이 자리 마련해 주시니까 정말 감사하게 생각합니다. 네. 한우유통 15년째 하고 있고요. 이 부업으로 이 사업 진행하고 있습니다. 사실 제가 뭐 이렇게 장사도 하고 사업도 뭐 장사를 크게 하면 사업이라고 생각을 했었는데, 근데 제가 그동안 해왔던 거는 그 노동 수입이었더라고요. 이 속에서 자산 소득이 뭔지를 처음 알았고, 그리고 이번 그 가족들을 이렇게 한테 모을 수 있는 일은 일밖에 없다라는 거를 또 알게 됐고, 진지하니까 힘들지. 처음 봐요, 이게 진지한 거. 네. 처음 봐. 좀 어색해요. 네. 근데 남들 놀리는 건 재밌잖아. 정말 제 본의 아니게 가장 순수한 모습들 다 제가 올려놨습니다. 아까 이렇게 쭉 할 때 제가 어떤 스피치를 해야겠다고 이렇게 생각을 했는데 여기 오니까 또 다 까먹은 것 같아요. 김용희 사장님 에메랄드까지는 혼자 하셨고요. 다이몬드 가는 길은 같이 하겠습니다. 그리고 다이몬드 그리고 수석 다이몬드 되면 전업하는 게 꿈입니다. 예, 그 꿈 생겼고, 이제는 앞으로 내가 이 한우유통을 하지 않으면 무엇을 할 것인가 더 이상 고민하지 않아도 되는 게 너무너무 편하고요. 이제는 여기에 전념하면 될 것 같다. 고 생각합니다. 고 다이몬드, 고 수석, 고 FC. 감사합니다. 네, 안녕하십니까. 안동에서 사업하는 에메랄드 김용입니다. 이분이 주사업자고요. 제가 부사업자입니다. 통장에 여기로 돈이 들어가거든요. 네. 근데 요번에 김명수 사장님이 그래 그리던 거네, 그거를. 근데 요번에 뭐 법인 때문에 재무 상담 받으면서 저로 바꾸기로 했어요. 그래서 제가 실수하는데. 좀 더 갑자기 힘이 나는 것 같아서요. 힘내라. 제가 아메 사업을 시작하고 시작한 그 해부터 여행을 한 번도 빠지지 않고 갔었거든요. 리더십 여행을. 근데 매번 파트너 사장님과 함께 가겠다고 하면서 한 번도 못 갔어요. 그거를 못 했는데 여기 제주도를 파트너 사장님과 같이 왔거든요. 그래서 그 다음 나트랑 여행은 여선내그 사장님들과 그 가족들과 반드시 함께 올 수 있겠다는 그런 확신이 들고요. 에메랄드까지는 참 쉬웠어요. 그러니까 아메이가 이렇게 쉽게 되나 이런 생각했거든요. 근데 결코 쉬운 건 없죠. 네. 그래서 제가 이 안에서 굉장히 많은 변화를 하고 있는 것 같고요. 이게 딱 보면 뭐가 이렇게 안 되나 이런 생각을 하는데 뒤돌아보니까 어제보다 오늘이 좀 나아 있고 제가 시작하기 전 6년 전보다 지금 훨씬 나아져 있구나 이런 생각이 듭니다. 그래서 이렇게 생각을 하다 보니까 잊고 살아가는 것들 있잖아요. 근데 제가 어릴 때부터 꿈이 있었거든요. 근데 이제 내가 커서 반드시 자서전을 쓰리라 이런 꿈이 있었는데 잊어버리고 있었어요. 좀 얘기하기 좀 부끄러운 얘기였거든요. 이런 얘기 웃기잖아요. 난 자서전 써야지 이러면은. 근데 이 아메이를 통해서 그 도구를 찾은 것 같아요. 그러니까 굉장히 잘 살고 싶었는데 좀 다르게 살고 싶었거든요. 좀 멋있게 살고 싶었는데 도구가 없었어요. 근데 아메이를 선택했다는 이유로 굉장히 튀어요. 지금 어디 가든 다른 눈으로 봐주잖아요. 그래서 이 도구를 가지고 반드시 더 변화해서 좀 멋있는 리더가 되고 싶습니다. 그래서 아메이에서 다이아몬드가 된다는 거는 다른 삶을 사시는 분들과 친구가 된다는 얘기거든요. 그래서 사실 정주영 손재모 사장님이랑 대화하면은 배울 것도 되게 많고 굉장히 즐겁잖아요. 근데 그런 모든 분들과 친구가 되는 일이 다이아몬드가 되는 일이더라고요. 그래서 제가 반드시 다이아몬드가 되어보고 그 경험으로 파트너 사장님들과 함께 정말 멋있는 친구들과 남은 삶을 정말 멋있게 살고 싶거든요. 네, 그런 유산을 물려줄 수 있는 부모가 되겠습니다. 3월 1일자 다이아몬드 반지 성취하겠습니다.
저 스피치 빠뜨린 거 있는데. 네. 추가 스피치. 건동 사장님 환영합니다. 저기 안동에서 온 우리 이영미 사장님 남편 건동이라고 합니다. 저는 지금 현재 저 안동교도소에 근무하고 있고요. 교도소. 안동 교도소. 와. 그래가지고 나쁜 놈들 많이 봤습니다. 근데 오늘 여기 오니까 사람들 모두 다 선해 보이네요. 여러분들은 절대 거기 안 가실 것 같습니다. 제가 지금 이렇게 저는 사실 다 초면입니다. 초면이고 조금 뭐 어색한 감도 있지만은 오늘 이 자리에 통해 가지고 느낀 점은 1차적으로 제가 우리 집사람을 좀 더 많이 도와줘야겠다. 제가 주 3회 청소하고 빨래를 하는데 이제는 일주일 내내 해야겠다. 약속. 아니, 그래가지고 아줌마 쓰고 미팅 나오세요. 제가 듣기에 지금 우리 집사람이 레벨이 제일 낮은 것 같은데. 그래 제가 많이 도와줘가지고 여러분 모두 다 같이 다이아몬드 그 이상 가도록 제가 아메이 사장님한테 전화 한번 할게요. 여러분들 저 특별 승진 한번 시켜달라고. 그리고 제가 마지막으로 우리 선사님 이렇게 이 좋은 이 자리 마련해 주셔가지고 정말 고맙고 또 옆에서 또 준비하신 분들 또 고생 많았습니다. 네, 다시 한번 감사의 말씀드립니다. 말만 잘하는 건 아니겠지? 아니시죠? 네, 너무 멋있습니다. 증인이 너무 많다. 그렇죠, 사장님. 네, 멋있습니다. 네, 안동에 살고 있는 이영민입니다. 증인이 한두 명도 아니고 이렇게 많은데 그 나중에 아마 제가 굉장히 좋아질 것 같아요. 그래서 어쨌든 이번 모임의 이번 여행의 최대 수혜자가 저인 것 같아요. 다른 분들도 아마 인정하실 거예요. 제가 제일 것 같아요. 속에 빠졌네요. 저는 안동에 살고 있는 이영미입니다. 현재 그 교보생명에서 FP를 한 13년째 일하고 있고요. 원래는 농협에 근무하다가 보험회사로 옮겼어요. 시간을 간격을 조금 두고 육아 때문에. 그리고 이 사업은 과거에 한 10몇 년 전에 저희 가족 사업을 하다가 그만뒀다가 김영희 사장님이 너무 발전해 가길래 제가 요래 조금 들떠봤어요. 김 사장님도 제가 이제 명단에 있었다고 하더라고요. 그거 뭐라 그러죠? 병아리와 그 안에 거하고 출탁동시? 거기 맞았던 것 같아요. 그래서 이제 김영희 사장님하고 같이 사업을 하고 있는데 너무 열정적으로 하시고 항상 저를 도와주고 이래 보면 굉장히 열정이요. 열정이 너무 많아갖고 항상 저 따라가고 싶은 그 열정이 도저히 따라갈 수는 없어요. 제가. 그리고 이제 작년에 2017년에 SP를 한번 하고 쭉 놓치고 작년 9월부터 이제 김영희 사람하고 제주도 이 여행 목표로 이제 연속으로 하다가 1, 2, 3을 어쩌다가 또 놓쳤어요. 솔직히 말씀드리면 놓쳐갖고 일단 2019 해견도는 제주도 여행을 땄고 2020년 해견도에는 나트랑 여행을 목표로 하고 있습니다. 남편이 안 도와줘도 하락했는데 도와주기 때문에 분명히 제가 할 거라고 생각합니다. 뭐 청소 한 번도 안 하고 뭐 빨래 한 번도 안 하면 하겠죠. 뭐 지금까지 하고 했는데도 했는데 그죠. 그래서 하여튼 제가 최대 수혜자 감사드리고 손재무 사장님, 정주영 사장님, 이하 여기 계신 사장님 모두 너무 감사드립니다. 어제 도와주신 모든 분들 감사합니다. 예. 아이고 감사합니다. 오늘 PD를 맡은 정정입니다. 저 장단점이 참 많은 사람인데 아까 전에 저 삼산농축에 삼산농축에 사업 설명할 때 계속 잤거든요. 그 사람이 왜 힘이 이렇게 없냐고 뭐 이렇게 무슨 일이 있냐면서 말씀하시던데 저 싫어하는 건 때려 죽어도 못하는 사람이에요. 이게 너무 싫어서 잤는 건데 지금 오늘 이거 40분 동안 들고 있었는데도 너무 즐겁더라고요. 힘 하나도 안 들고 너무 좋아하는 일이기 때문에 그런 것 같고요. 정말 진심으로 저 가식도 없는 사람이거든요. 손재무 정인 사장님한테 너무 진심으로 감사하고 진짜 오면서 오늘 느낀 점은 이제 정말 아메가 헬핑 피플이구나라는 걸 느꼈어요. 진짜 정말 이런 기회를 정말 빡빡한 삶에서 어떤 희망을 가질 수 있는 기회를 준 것도 감사한데 이렇게 사비를 털어가지고 이렇게 여행도 보내주고 정말 진짜 감사한 일이고
나 그런 리더가 되야겠다고 생각했고, 네, 저는 이제 제 소개가 좀 맞았네요. 저는 이제 아메 삼수고 이제 처음 들은 거는 19년, 20년 전에 저희 친구한테 들었고, 처음 들을 때 제 상황은 고3이었는데 그때 이제 공부를 못하진 않았는데 미술을 좀 하고 싶었어요. 하고 싶어서 누나한테 말을 했더니, 그러면 자기 그 경북대학교에서 가장 유명한 애니메이션 동아리에서 가장 잘 나가는 분을 소개시켜 줄게. 그래서 한번 만나게 해주셨는데, 그 동아리에 그분 제일 잘한다는 분이 저한테 뭐라고 했냐면은 돈을 벌고 싶으면 하지 마라 그랬어요. 네, 그래서 진짜 일은 돈을 못 버는 일이구나. 그럼 나 어떻게 하지 생각하면서도 하고는 싶었어요. 내가 그 그림을 좋아했기 때문에. 그때 누나가 그 무렵쯤에 아메를 들고 왔었어요. 네, 들고 왔었는데 정말 이걸 해서 정말로 인생 수입이 나오면 내가 좋아하는 일을 할 수 있겠다는 생각이 들어서 진짜 하고 싶었고, 정말 그런 꿈을 안고 시작했는데 지금 20년이 됐네요. 근데 많은 우여곡절이 많았었고, 저는 반드시 그 얘기를 하려고 다이아몬드가 돼야 됩니다. 너무 할 말이 많아서. 근데 제가 돌아보니까 저에게는 그런 10년, 20년 세월이 필요했던 것 같아요. 그대로 쭉 했다 하더라도 제가 돌아보니까 저는 이거 알아듣지도 못했을 거고 제대로 하지도 못했을 것 같아요. 그때 저는. 지금은 아니죠. 그만 세월이 있었기 때문에. 그리고 정말 감사한 거는 그 시간 동안 이 사업을 저희 정지현 손재무사님이 해주셨기 때문에, 그리고 많은 우여곡절을 겪고 이걸 이루어주셨기 때문에 제가 그걸 느낄 수 있지 않았나 생각하거든요. 절대 못 느꼈을 거예요, 절대. 그 많은 시간을 정말 지켜주셨던 게 너무 감사하고, 저도 그런 리더가 되야겠다 생각이 하고, 그래서 정말 저도 제 주위에도 이걸 못 알아듣고 하면서 제대로 해내지 못하는 수많은 사람들이 있습니다. 그분들에게도 이게 정말 기회였던 걸 제가 증명해내서 정말 희망이란 걸 그분들에게 알려드리고, 제대로 못하시는 분들에게도 충분히 기다려줄 수 있는 시간이 줄 수 있는 그런 리더가 되고 싶고요. 반드시 저 꿈이 크거든요. 그래서 반드시 저는 파운더 스크램버스가 될 건데, 이게 제가 장난으로 새긴 거 아니거든요. 저 이렇게 까져 보여서 타투 정말 싫어했어요. 싫어하는데 정말 되고 싶어서 저는 볼펜에도 크람버스라고 새겨놨고요. 반지도 크람버스라고 반지 모양을 만들어놨고, 제 눈에 보이는 모든 곳에 크람버스가 있습니다. 있고, 왜냐하면 제가 이걸 믿고 싶어서 그래요. 믿어야 된다고 하기 때문에 반드시 믿고 싶기 때문에 그걸 반드시 이룰 거고, 여기 계신 분 다 함께 진짜 정말 너무 좋은, 정말 말씀 그대로 진짜 하와이보다 여기가 훨씬 좋은 것 같거든요. 어디 가는 게 중요한 게 아니라 정말 어떤 분이나 같이 오는 게 따라서 진짜 행복하구나 생각이 들었고, 정말 좋은 분들과 함께 이런 기회를 또 만들어주신 거 감사하고, 다음에는 저도 저런 파트너들과 함께 이런 기회를 만들 수 있는 리더가 되고 싶습니다. 정도 화이팅! 네. 4월 1일부 뉴스 사파이어 김진구입니다. 나 죽구나. 4월이 들면서 들었는 생각은, 제가 직장 생활을 현재 20년째 하고 있는데, 그 20년 되는 4월 11일 날 회사에서는 또 근무 공로상을 받았습니다. 뉴핀도 성취했는데, 아메이를 열심히 했는데 회사에서도 인정을 받고, 딱 들었는 거는 아메이를 하면서 내가 주어진 일에는 열심히 해야 된다. 그 마음으로 근무도 했었거든요. 그러니까 회사에서도 이제 인정을 받고 있습니다. 그리고 제가 2년 전부터 간절하게 제가 항상 제 노트에다 적었거든요. 32평 아파트로 이사를 가야 되겠다. 그리고 모션베드를 꼭 갖다 놔야 되겠다. 손재무사님 집에 있는 TV를 우리 집에 꼭 갖다 놔야 되겠다. 그 목표를 딱 정하고 나니까 내가 힘이 나더라고요. 그리고 4월 29일 날 일단 1차적으로 그 모든 것들은 이뤄냈습니다. 4월의 남자네. 4월의 남자. 저희들의 하지연 쌤하고 저희의 힘으로. 근데 이 모든 것들은 돌이켜보면은 손재모 정준 쌤을 만나서 함께 했다는 거, 저도 6남 5녀입니다. 근데 그 10형제가 남처럼 지내고 있습니다. 쉽게 말씀드리면 여기 계신 분들보다 친한 형제가 한 명도 없어요. 정말 그 손재무사님은 친형제 같지만 여기 계신 분들이 진짜 형제 같아요. 진짜 많이 느끼고 있고요. 그 다음에 드림 투어를 딱 오면서 느끼는 거는, 여기 계신 분들이 정말 누군가 함께 내가 같이 있다는 거, 그래서 하나라도 더 많은 것들을 여러분들과 나누고 싶고, 현재 저희들 모습이 이런 모습인데 나중에 시간이 지나서 다이아몬드 모임 때 이렇게 또 만났다 하면은, 지금 이 제주도 모임을 생각하면서 우리 권사님 그때 빨래도 일주일 해드리겠다. 이 모든 것들이 정말
소중한 추억이 될 것 같습니다. 저도 여기 계신 분들한테 진짜 하나의 미랄이 되어서 제가 손전모 정주영사님의 사랑과 여기 계신 형제 그룹사님들의 사랑과 또 파트너분들의 사랑으로 지금까지 커왔는 만큼 제가 여러분들한테 많은 힘이 될 수 있도록 그렇게 살고 싶고요. 마지막으로 저희들의 영원한 우상인 정주영사님을 모시기 전에 잔을 한번 높이 들고 수가 올게요. 수가 올게요. 사람의 생각이 이렇게 차이가 나는 것 같아요. 저는 현금이 많이 들었다는 그 말에 진짜 이게 돌아오기 힘들 거다. 근데 우리 손재원 부사님은 믿습니다. 이게 진짜 크게 성공한 사람과 현재 저와의 모습이 이렇게 다르다는 거. 우리 술 가지러 가신 분이 드디어 왔습니다. 조심하십시오. 없는 거 없어요. 되는 말. 아 여기 다니까. 맥주. 맥주가 대물을 안 해. 이게 갈면은 이게. 맥주 없으신 분? 사랑으로. 조금만 주세요. 예. 설거지 하러 가야 되니까 조금만 주세요. 오늘은 안 해도 되잖아. 내일. 그래. 사진 너무 신나겠다. 사진 좀 신나요? 반만. 예. 조금만. 조금만. 어제 까먹어서 기억 안 나? 35대 37대. 자, 잔을 다 채우셨습니까? 네. 우리 그러면은 사랑해요 하면은 정재영 선점을 하겠습니다. 네. 이게 제가 생각했던 마지막 멘트입니다. 이제 더 시키면 없어요. 정주영 선점하자. 아니야. 정재영 선점입니다. 그래 정재영 두 번 합시다. 사랑해요. 정주영 사랑해요. 손재모. 오케이. 그렇죠. 네. 사랑해요 하면 그러면 손재모 먼저 해야 돼. 사랑해요 하면 손재모. 자, 하나, 둘, 셋. 사랑해요 정주영. 사랑해요 손재모. 정주영. 격하게 사랑합니다. 자, 피날레를 장식해줄 정주영사님을 모시겠습니다. 제가 꼬라지가 이쁘네요. 그래도 이쁘십니다. 제가 오늘 안 그래도 거울을 보다가 난 속눈썹은 다 어디 갔고 다 뜯겼더라고. 이건 다시 나긴 나는가 싶기도 하고. 쉬운데. 그래갖고 선생님한테 저 카톡을 보냈거든. 그러니까 뭐 이렇게 되고 저렇게 되고 뭐라고 나오냐면 시간이 지나면서 저절로 해결되고 편안해 지시는 걸 그런 부분입니다. 걱정하지 마십시오. 이렇게 연락 오셨어요. 그런 얘기 하다가 말씀드렸듯이 성형수술은 미용실에서 파마하는 거하고는 많이 다릅니다. 당연하지. 성형수술은 파마를 저한테 이렇게 말씀해 주셨어요. 이걸 듣고면서 제가 무슨 생각이냐면 옛날 정정쌤이 19살에 암의 사업 설명을 듣고 큰마음 먹고 사업을 시작했는데 3육 그 다음에 12가 안 되고 거꾸로 가길래 암의 사업이 안 된다고 생각했다고. 우리가 성공하고 싶다고 생각하고요. 되고 싶다고 생각하지만 우리 안 해봤잖아요. 얼마나 큰 걸 우리한테 해라고 할지 모르는 거죠. 내가 얼마나 큰 대가를 치러야 되는지 모르잖아요. 근데 저도 사실 어제 오늘 되게 힘들었거든요. 지금 제가 긴 팔을 4개 입고 있거든요. 이게 말이 안 되잖아. 뭐야 이게. 근데 가면서 보니까 칼 됐잖아. 저 태어나서 처음 한 거예요. 이게 몸에 칼 됐잖아. 제가 몸에 칼 대고 병원에 간 적이 한 번도 없더라고. 그러니까 내가 몰랐던 거지. 몸에 그러니까 손에 하나 베어도 사실은 한참 고생하잖아요. 그렇게 해본 적이 없었던 건 거예요. 우리는 그러면 성공해 보셨어요? 성공하는 거 한번 행동으로 옮겨가지고 이뤄보셨어요? 그냥 먹고 사는 거 말고 누군가가 성공이라고 인정해주고 내 스스로도 누군가에게 성공이라는 걸 설명해주면서 그 방법을 알려줄 수 있는 일을 우리가 해봤냐고.
그럼 우리가 아메이가 제가 어제 오늘 너무 당황스러웠던 시간보다 좀 더 그런 생각하지 못했던 일들이 있어야 되지 않겠어요? 근데 참 감사했던 게 제 꼬라지가 이틀 동안 개판이었는데 전부 다 그렇게 힘들어하는 티 안 내주시고 눈 감아주시고 그러셨더라고 전부 다. 아, 뭐 수술을 막 여행 가기 전날 내가 저래나 다니노 이렇게 생각하셨을 수도 있잖아요, 그죠? 근데 그냥 모른 척 해주시고 해주셨잖아요. 여기 있는 분들도 똑같은 것 같아요. 사업해 나가면 생각했던 것처럼 안 될 수 있잖아요. 그리고 생각했던 것처럼 되려고 했는데 힘들다고 우리가 스스로 어떤 모습이 보여질 수도 있잖아요. 여기 있는 분들이 저한테 했던 것처럼 하실 거 아니에요. 모른 척 해주시고 그냥 슥 옷 한 번 이거 사진사님이 한 개 더 주더라고. 더 입으라고. 그냥 옆에서 그냥 힘들어 보이면 옆에서 쓱 가방 하나 들어주시고 그래 하시잖아요. 그게 팀이고요. 그게 힘이고요. 그게 우리를 지탱하는 어떤 가장 강력한 시스템인 것 같습니다. 내년에 제주도에 뭐가 있냐면요. 다이아몬드 포럼이 있습니다. 내년 올해 9월부터 내년 8월까지 마무리되어서 다이아몬드가 되신 분들은요. 내년에 이 제주도를 다이아몬드로 오시는 거죠. 에메랄드 포럼도 있죠. 다이아몬드를 가시기로 하신 분, 에메랄드를 가시기로 하신 분 해내셨으면 좋겠습니다. 그래서 그 자리에서 그 자격으로 서 계셨으면 좋겠습니다. 그게 어떻게 가능하냐고요? 그냥 하면 되는 거죠. 그래서 꾸역꾸역 하는 거죠. 옆에 있는 분이 힘내라고 등도 두드려주고 안 보이면 좀 먼저 가서 마중도 나가주시고 그러겠죠. 여기 계신 분들 내년에 회계연도가 끝났을 때 여러분이 지금 마음먹은 그대로의 핀이 되어서 다시 제주도를 찾으셨으면 좋겠습니다. 나트랑과 함께 파이팅입니다. 마지막 마무리 한번 하고 하시죠. 자, 마지막은 우리 포에버 하면은 꿈말을 하겠습니다. 아, 그리고 박기래사님의 그 지갑 찾고 술 찾죠, 맥주도 먹고 진짜 너무 되는 마을 꿈말입니다. 제가 기분 좋게 내잖아. 네. 되는 마을 꿈말 하면은 포에버에 하면 됩니다. 많은 분들이 찾았으면 해줘가. 하나, 둘, 셋. 되는 마을 꿈말 포에버! 잘 먹겠습니다. 자, 지금부터는 즐겁게 스탠딩하면서 모닥불도 지피고 위에 있는 나무 다 떼도 된다고 합니다. 집을 뜯어서 태우면 안 된다. 뒤에 가니까 끝내주네.